তুমি চোখ মেললে দিন হয়, চোখ বুঝলেই হয় রাত। তুমি হাসলে বুঝি সূর্য ওঠে, কাঁদলে ঝরে বুঝি বৃষ্টি। ধন্যবাদ ধন্যবাদ যে তোমায় করেছে। तेरी बिखरी बिखरी जुल्फी, तेरी महकी महकी सांसें, तेरी कोयल जैसी बोली, तेरी मीठी मीठी बातें। जी चाहे मेरा मैं यूं ही तेरा करता रहूं दीदार। कुदरत ने 2024 কে পেছনে ফেলে খুব দ্রুতই আসতে চলেছে 2025। হ্যালো ব্রাদার, I am ready for the new chapter of my life.